Hi, Kasturba. How are you? All beautiful faces. So, I think you have seen Bahubali. So, to make more clear, so anybody identify me? Like, తప్పు చేస్తే నడకాల్సింది ఏలుగా యా దట్స్ మీ లైక్ వాట్ వి థాట్ వాజ్ అ లిటిల్ ఇంట్రెస్టింగ్ వాజ్ వై షుడ్ వి రిలీజ్ ద సాంగ్ దట్స్ ఆర్ అమేజింగ్ పీపుల్ హియర్ వై నాట్ రిలీజ్ విత్ దెమ్ సో ఆర్ టీమ్ హాస్ ఆల్రెడీ గాట్ సమ్ నేమ్స్ అండ్ వి విల్ బి పిక్ ఐ థింక్ అబౌట్ 500 So we have about 500 people like who have given their names, and we will be picking about 4 people from you guys, and they will be releasing the song. So that will be done shortly. Before that, we have a very interesting hero in our film. So we have recently done a marketing campaign, which became a kind of a viral. So everybody in the digital platform are talking about this. So would you guys like to see that? Okay, let me just play that for you guys. నా పేరు శివ అండ్ రీసెంట్లీ థ్యాంక్స్ ఆఫ్ గోదావరి మూవీస్లో మెడికల్ రోల్ చేశాను. ఇటు తెలుగులో ఫస్ట్ టైం హీరోగా పేక మెడలు అని ఒక సినిమా. లక్ష్మణ్ అని ఒక క్యారెక్టర్, చాలా ఇంట్రెస్టింగ్ క్యారెక్టర్. సినిమా చాలా బాగా వచ్చింది. ఐఎమ్ వెరీ వెరీ కాన్ఫిడెంట్ అబౌట్ మై మూవీ. బట్ ఈ ప్రమోషన్స్ దగ్గర కొంచెం ల్యాగ్ అవుతుంది, ఎందుకంటే కొంచెం డబ్బులు కావాలండి. సో ప్లీజ్ హెల్ప్ మీ. ఈ క్యూఆర్ కోడ్ స్కాన్ చేసి 5 రూపీస్ ఆర్ 10 రూపీస్ ఎంతైనా పర్వాలేదు, ప్లీజ్ హెల్ప్ మీ అండి, ప్లీజ్. అంటే ఖచ్చితంగా సినిమా చాలా బాగా ఆడుతుంది, అండ్ రిలీజ్ అయ్యాక మీ డబ్బులు నేను ఇంట్రెస్ట్తో కలిపి ఇచ్చేస్తా, ప్రామిస్. ప్లీజ్ అండి, క్యూఆర్ కోడ్. You should have scanned it. Okay, if people who didn't scan it, I'll tell you where it will lead to. So if you scan the QR code, what's there? Basically he's asking for money for promotion, right? Yeah, 5 rupees, 10 rupees, he's giving it back with interest. But what happens if you scan this QR code is, play the next video please. నా పేరు లక్ష్మి అండి. కోర్ లక్ష్మణ్ గాడు ఏదో ఒకటి చెప్పి డబ్బులు అడుగుతాడు, ఖచ్చితంగా ఇవ్వకండి, తన మాట నమ్మకండి. ఇలాగే చాలా మందిని మోసం చేశాడు. తన గురించి ఇంకా చాలా చెప్పలేను, కానీ అందుకోసమే ఒక టీజర్ మరి సాంగ్ చేసామన్నమాట. ఇప్పుడే వెళ్ళి పేక మెడలో టీజర్ మరి బూమ్ బూమ్ లచ్చన్న సాంగ్ చూడండి మొత్తం. వాజ్ ఇట్ ఇంట్రెస్టింగ్? సో ఐ వుడ్ లైక్ టు వెల్కమ్ ద హీరో అండ్ ద హీరోయిన్ ఆఫ్ ద ఫిల్మ్. సో యా, we know them. Anusha, please come on to the stage. So now I think we will go towards releasing the song, and I can't wait to see who those 4 people are from your college. Now we would like to pick the lucky people here. So I think the hero and heroine will pick 2 of them each, 2, and let's see. Okay, the hero is announcing the 2 names. So it's R. Manisha from BSc MPCS final year. Hi Manisha, please come on to the stage. Hi Magathiyate. K. Ankita from 2022-2025 batch. Hey, hi. Shavya Gadadas from 2024 final year bachelor. So we have Merlin, MA English. So I would like to request the director of the film, Neegiri, please come on to the stage. So these people will be releasing the song. So big round of applause. Somebody can just pull it. Let me
introduce myself. I am Vinod Kishan. I am from Chennai. So, in already I've done a few Telugu films like Na Peru Shiva and recently Gangs of Kodavari. So I am famous for doing negative roles, you know, psycho or a serial killer. I am famous for that. So, if the first Telugu hero ga Peka Madhu. Thank you so much. So, this character, serial killer or psycho kind of chala vasti character. ఈ లక్ష్మణ్ క్యారెక్టర్. సో ఈ క్యారెక్టర్తో నేను ఇంట్రడ్యూస్ అవ్వడం నాకు చాలా చాలా హ్యాపీగా ఉంది యాజ్ అ హీరోగా. యా, సో దిస్ మూవీ ఇస్ ఎస్పెషలీ ఫర్ యూ గైస్, యూ పీపుల్. సో ఐ థింక్ దెర్ ఇస్ సో మచ్ ఇన్ దిస్ మూవీ ఫర్ యూ గైస్ టు టేక్ అవే ఫర్ యువర్ లైఫ్. యా, సో ప్లీజ్, 19th మూవీ ఇస్ రిలీజింగ్ జూలై 19th. ప్లీజ్ గో అండ్ వాచ్ ద మూవీ. అండ్ మూవీ చూసిన తర్వాత మీరు నన్ను తిట్టుకుంటే అది నాకు సక్సెస్, అదే నాకు సక్సెస్ ఇప్పుడు. థ్యాంక్ యూ గైస్. జూలై 19th చూద్దాం. హాయ్ అందరికి, ఫస్ట్ ఆఫ్ ఆల్ అ బిగ్ రౌండ్ ఆఫ్ అప్లాస్ ఫర్ ఆల్ ఆఫ్ యూ. మీరందరూ ఇప్పుడు యూఆర్ లుకింగ్ సో సో బ్యూటిఫుల్, సో గివ్ యువర్ సెల్ఫ్ అ బిగ్ రౌండ్ ఆఫ్ అప్లాస్. అండ్ సాంగ్ ఎలా అనిపించింది, నచ్చిందా? టు టెల్ అబౌట్ ద సాంగ్, ఇది ఆడవాళ్ళ కోసమే. ద ప్రాబ్లమ్స్ విమెన్ ఫేస్, ద స్ట్రెంగ్త్ దే హ్యావ్, టు షో దట్ సమ్ పర్స్పెక్టివ్ తో వీ హ్యావ్ డన్ దిస్ సాంగ్ అండ్ టు రిలీజ్ ఇట్ విత్ యూ గైస్, విత్ యూ గైస్ అ స్పెషల్ గెస్ట్. ఇట్స్ ఎక్స్ట్రీమ్లీ స్పెషల్ ఫర్ మీ. థ్యాంక్ యూ సో మచ్. ఐ హోప్ మీకు ఇది చాలా నచ్చింది అనుకుంటా. సో జూలై 19th మీరు అందరూ థియేటర్కి వెళ్ళి ఈ సినిమా ఖచ్చితంగా చూడండి, ఖచ్చితంగా నచ్చుతుంది. ఓకే, ప్రామిస్ గా చూస్తారు కదా. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో సో మచ్. థ్యాంక్ యూ. హాయ్ ఎవ్రీవన్. చాలా మంది రియల్ లైఫ్ లో ఒక ఫీమేల్స్ ఫేస్ చేస్తున్న సిచ్యువేషన్ ని సినిమాలో ఒక ఇంక్లూడ్ చేసి పెట్టాము. ఇక్కడికి రావడానికి రీజన్ కూడా ఏంటంటే, వైఫ్ కూడా బాగా టచ్ అవుతుంది, ఫీమేల్స్ బాగా కనెక్ట్ అవుతుంది అన్న ఫీలింగ్ తోటి ఇక్కడ ఈ ప్లానింగ్ అనేది జరిగింది. సో డెఫినెట్గా ఈ ఫిలిం అందరికీ, అంటే ఫీమేల్ అందరికీ కనెక్ట్ అవుతుంది. మీరు మీ ఫ్యామిలీస్ నెంబర్ తీసుకొని డెఫినెట్గా ఒకసారి థియేటర్కి వెళ్ళండి. అలాగే లక్ష్మణ్ క్యారెక్టర్ చాలా ఎంజాయ్ చేస్తారు. అంటే మనకి రియల్ లైఫ్లో కనిపిస్తున్న చాలామంది చిన్న చిన్న జోకర్ గర్ల్ ఉంటారు. సో అలాంటి క్యారెక్టరు లక్ష్మణ్ క్యారెక్టరు. త్రూఅవుట్గా మీకు సినిమా బాగా నచ్చుతుంది. 19th వచ్చి ఒకసారి మీ ఫ్యామిలీస్తో ఒకసారి చూడండి, నచ్చితే అందరికి షేర్ చేయండి. థ్యాంక్ యూ. సో బేసికలీ ఇట్స్ అబౌట్ యునో ఉమెన్ ఎంపవర్మెంట్ అండ్ ఉమెన్ లైక్ హౌ స్ట్రాంగ్ దే ఆర్. లైక్ షీఈస్ అ రెబల్ ఇన్ ద ఫిలిం. ఎనీ రెబల్స్ హియర్? అందరు రెబల్స్ అండి ఇక్కడ. గుడ్. సో బేసికలీ లైక్ వీఆర్ రన్నింగ్ ఏ కాంటెస్ట్ అండ్ వీ హ్యావ్ ఎ స్క్రీనింగ్ టువర్డ్స్ ద రిలీజ్ ఆఫ్ ద ఫిలిం. So we are thinking that, you know, I know how women strong, like how strong women are. You can share like what your strengths are or what you, you know, what you have been through in your life with small, simple sentence. And, you know, tag Adapilla and hashtag Pekamedalu. And we will make sure that, you know, whoever tags, it doesn't have to be like really, really good. We will make sure that you guys watch the film with us. It's a special screening for celebrities and all. I to give away the gifts to all the four people like who have launched this song. I would request all the four members to please come onto the stage. And thank you guys, thank you so much, you are wonderful. And Kasturba is awesome. Good luck, keep rocking. See you soon.